तेरह दिन पर

গিফ কলা দেখোন লক্ষ্মীবাবু আপোনাৰ এই কাম কৰোঁ আপোন আপোনাৰ বি ঘৰ জমি অঁ সেই জমিৰে যদি কি পকাইদে ঘৰে কি যদি ব্ৰাউন চুগাৰ ৰখিদে আছিলে সেই কোন আপোনাৰ দায়ী ৰে তাই কোন আইনৰ আও কিছু ব্যৱস্থা নাই নাই মোৰ পূৰ্বৰ অনেক কাহো গিৰাফ কৰি না মোৰ আউ কাহ গিফ কৰিছিল মই দেখিবাৰ অঁ কিন্তু ইয়ে গোটেই ষড়যন্ত্ৰ কৰি মোৰ জমিৰে যেতিয়া জাতীয় ৰাজপথ হাইট উচা হৈগল তাৰ কেইন পলাই জমি খালু হৈগলা ভাগচাষ যে কৰোঁ দীৰ্ঘদিন হ'ল মতে মতে কৈ আছোঁ যে জমিটা উচ্চা নহ'লে আৰু চাছ হৈ পাৰিব নাই দৃষ্টিকোণৰ সি মতে মোক ক'লি হ' ত যদি মাটি পকাই উচা কৰিছ কৰি দিয় কিন্তু মাটি আনি পকাই জমিক পতিকিৰে জমিটাক উচা কৰিবযোগী কৰিব কিন্তু তাক ଅଧିକ ମାଟି ପକାଇ ସେହି ଷଡ଼ଯନ୍ତ୍ରକାରୀମାନେ ବିଧାୟକଙ୍କର ଛତ୍ରଛାତ ଥିବା ଲୋକମାନେ କରିକିରି ମୋତେ ମୋ ନାଁରେ ମୋତେ ତହସିଲଦାର ମାଟି ମିଶା ମୋରମ୍ ବୋଲି କହିକରି ମୋତେ ମୋ ନାଁରେ ଏଫ୍ଆଇଆର୍ କଲା ଏବଂ ପୋଲିସ ଆଉ କାଳ ବିଳମ୍ବ ନ କରି ଏସ୍ ଡି ପି ଓ ଆଇଆଇସି ଜେନାପୁର ଆଇଆଇସି ଧର୍ମଶାଳା ପୁରା ଗୋଟିଏ ଫ୍ଲାଟୁନ୍ ଫୋର୍ସ ନେଇକରି ମୋତେ ମାନେ ଟେକି ଅପରାଧୀ ଭଳି ଟେକି ଆଣିକିରି ଗିରଫ କଲେ ଏବଂ ଆପଣ କହୁଛନ୍ତି ଆପଣଙ୍କ ପ୍ର ଗିରଫ ପଛରେ ଜଣେ ସ୍ଥାନୀୟ ଏମ୍ଏଲ୍ଏଙ୍କ ଅଛି ତାଙ୍କ ନାଁ କ'ଣ ପ୍ରଣବଳବନ୍ତରାୟ ସେ ନଥିଲେ ଏକଥା ହେବ କାହିଁକି ଦେଖନ୍ତୁ ଆଚ୍ଛା ପ୍ରଶ୍ନ ହେଉଛି ଆପଣଙ୍କୁ ଆମେ ଯେତିକି ଜାଣୁ ଆପଣ ଡଙ୍କାରୀ ପାହାଡ଼ର ଦୁର୍ନୀତି ଆର୍ଟିଆ ୟୁଜ୍ କରି ଏକ୍ସପୋଜ୍ କରିଥିଲେ ଆପଣ ଏ ବିଛାଖଣ୍ଡି ନିକଟରେ କରିଥିଲେ ଆପଣ ମାମୁଁ ଭଣଜା ଘାଇ ଉପରେ ବି ଯାଇଥିଲେ ଲୋକାୟୁକ୍ତ ଯାଆନ୍ତି ଆପଣ ବହୁତ ସବୁ ଲୋକାୟୁକ୍ତକୁ ଯାଆନ୍ତି କିନ୍ତୁ ଆମେ ଗୋଟେ କଥା ଆଗ ଦେଖିବା ଡଙ୍କାରୀରେ ଆପଣଙ୍କ ଆନ୍ଦୋଳନ କ'ଣ ଲାଭ ହେଲା ଡଙ୍କାରୀରେ ଆମେ ପ୍ରଥମ କଥା ଆମେ ଆର୍ଆଇ ଠାରୁ ଆର୍ଡିସି ପର୍ଯ୍ୟନ୍ତ ଗଲୁ ହାଇକୋର୍ଟ ଗଲୁ ଏବେ ଏନ୍ଜି ଟି ଗଲୁ ଏନ୍ଜିଟି ଯେତେବେଳେ ମୋର ଅଭିଯୋଗ ଦେଖିଲା ଏବଂ ପଚିଶ କୋଟି ଟଙ୍କା ରାଜ୍ୟ ସରକାରଙ୍କର ଉପରେ ତତ୍କ୍ଷଣା ଜରିମାନା କଲା ଏବଂ ସେ କେସ୍ ସୁପ୍ରିମକୋର୍ଟରେ ବର୍ତ୍ତମାନ ବିଚାରାଧୀନ ଅଛି সেই ৰ বেলেগ বৰ্তমান তহচিলাৰ সুপ্ৰিমকোৰ্টৰ কোনো অনুমতি নথাই পূৰ্ণ লিজ দিয়ে যা বিধায়ক পাখ লোক দুইজ নিৰঞ্জন ৰাউত আৰু শ্ৰীভাছ জেনা যা না অঁষটি কোটি টকাৰ জৰিমানাৰ নোট অঁ ৰাজস্বনি কিন্তু তাৰ স্বামীস্ত্ৰী একাধিক খাদান দি কিন্তু সি লিজ এৰিয়া বাৰে দৈনদিন কোটি কোটি টকাৰ পথৰ লুট কৰিব লুট কৰি চাল আচ্ছা সপোজ আপোনাৰ যি মামু ভাণিজা ঘাই কথা উঠাও আমি মিডিয়াৰে আপুনি উঠে আমি দেখিলোঁ লোকায়ুক্ত তদন্ত কলে চৰকাৰৰ বিভিন্ন এজেন্সী তদন্ত কলে সেইটি কেতিয়া ডিনামাইড বা ৰাসায়নিক পদ ভাঙি নাহি বুলি ৰপ লোকায়ুক্তৰ বিভিন্ন এজেন্সি দিলে আপোনাৰ অভিযোগ ভুল নাছিল কি শুনো বৰ্তমান চৰকাৰ আও আপোনাৰ ন্যা কথা কৈপাৰিব নেকি ক'ৰ দৰে ভিজিলা আিজিলাঞ্চ ব্যৱস্থা ভিতৰত কাম কৰো নে ৰাজ্যৰ জনে क्याबिनेट मिनिस्टर दिन दुई फर मडर हैगला ए हत्याकारीको धरिपारे नै कि परिवारको न्याय मिल पारा नै किन झि त विधाके ता राज्यवासी वर्तमान अन्धारे अहिले किए म गोपा मैला कि आउ किए मरला कति एउटा भिजियास कन्टि विधायक धरबि पचारि मु जाजपुर तहसल बहुत दुर्नीति खबर आनि अड् रिपोर्ट आनि पब्लिक डोमे गरिदिन्छ तहसल आक्सन होइन बोधे कन् ସେ ନାଜର ଗିରଫ ହୋଇଛି ଅନ୍ୟାନ୍ୟ କ୍ଲର୍କ ଗିରଫ ହୋଇଛି କିନ୍ତୁ ତହସିଲଦାରମାନେ ଯେଉଁମାନେ ଏ ଡିଏମ୍ ଅଛନ୍ତି କିମ୍ବା ବରିଷ୍ଠ ପ୍ରମୋସନ୍ ପାଇଛନ୍ତି সে তা সে উপরক সরকার হাত যায়নি দেখুন গোটে পটে সরকার হাইকোর্ট যাচ্ছেন যা না ফৌজদারি মাকদমা আছে সে প্রমোশন দিয়া যন্তু অন্যপটে যে সরকার ফেভার কলা ভিড় কাম করছেন সে প্রমোশন দিয়ে যাও দুইটি কথা সরকার পা যা না যে সচ্ছো অফিসর সেম গিরফ কর যে সরকার কথার পড়লে সরকার কথা মানিকি চালিল সে প্রমোশন পদোন্নতি মিলু দেখুন লাস্ট ঘটনা আমি দেখি আপনার এবার আনি मीडिया को प्रेस मीट करथिले बिछाखंडी रे सेय जाजपुर जो जोटी ब्लैक स्टोन गुडाका चोरी होउची जोटाका सैटेलाइट सर्वर जोना पड़ला 200 कोटी टका एटलिस्ट सेटू पळै जायची जोटा लोका एकटा विचार अछि तो आपण कथा को भी बेले बेले विजिलेंस सपोर्ट कर देखंतु विजिलेंस टियो बाटो কিন্তু সেটি প্রকৃতপক্ষে পাঁচ হাজার কোটি টঙ্কার দুর্নীতি হয়েছে কিন্তু ভিজিলা যে রিপোর্ট দিয়েছে সেতরে দুইশো কোটি টাকা সে খালি শহে তিরিশ টাকা সিএম শহে তিরিশ টাকা সিএম নুয়ে সিএম দামটা হচ্ছে গোটে ট্রিপ চিপস মানে গোটিয়ে সিএম চিপস প্রডক্ট করে গেলে বেড়েক তেরশো টঙ্কা তার হচ্ছে প্রডক্ট কষ্ট যা ফলে সেটি শহে তিরিশ টেন টাইমস হোক যা ফলে সে দুইশো কোটি নয় দুই হাজার কোটি টাকার দুর্নীতি হয়েছে যা কি মা বিধায়ক ধর্মশালা এবং যে যদি মুখ্য প্রশাসক অনেক রঞ্জন দাস এবং তো ধর্মশাড় পূর্বতন তহসিলদার মানে আই মানে লিজধারী মানে সে রুটি খাইছেন সব কিছু দেখুন আমি দেখি অনেক সময় যে আন্দোলন করেন সে বিভিন্ন আড়ু চন্দা বা দান সংগ্রহ করতে এবং আন্দোলন করেন বা রাজনীতি করতে কিন্তু আপনার সব সূত্র কৌট এবং দ্বিতীয় আপনার না কমপ্লেন আপনার আর্টিআই ইউজ করুচ দুর্নীতি দূর করুচনা লক্ষ ব্লাকমেলি করছেন দেখুন মুী দপ্তর যাইনি দ্বিতীয় কথা আমাৰ যদি ক'তো ব্লাকমেই কৰিছোঁ গোটেই অভিযোগ এপৰ্যন্ত এইটোৱে কমন আলগেচন সি আমাক ব্লাকমেং কৰু গোটেই কমপ্লেইন এপৰ্যন্ত দিয়ন্তুনা আমিটো চাহছোঁ যে আমি তাক অপন কৰোঁ পূৰা চেলেঞ্জ কৰোঁ যে আমাৰ কিছু অভিযোগ অঁ ত' তাক আনিকি দেখাটো কিন্তু সেই সব মিছ কথা আও গোটেই দান কথা ক'লে আমি কাৰ্য কৰু যদি কাহাৰ ক'ত কি ক' কৰি আনিক আমি তাক ব্যৱহাৰ কৰোঁ ঠিক অঁ কিন্তু আমাৰ কোনো ডিমাণ্ড নাই কিছু কাহোাক গোটেই মতে মোৰ তো চেলেঞ্জ দিয়ে যে গোটেই আনিকি गोटे लोकों कमन आलिगेसन जो मैंने चोरी कर्लाकमेल करूना आपंदाणी को दुर्नीति हटे चाहूँ ठीक है सरकार जो मैंने दुर्नीति दूर कर सरकार तो चाहते तेनाली तो, तो फुलमा दे स्वागत कराया कथा कहीं होनी सरकार दुर्नीति कर सरकार दोमुहा क्या कहते दुईटा क्या कह डुल पलिस रान सरकार चलती पटे कौन फाइव टी मो सरकार एपटे देखा बेलो गोटे भ्रष्ट सरकार चलती जहाँफर कौन प्रकार देखिए जो जगार ଦେଖିବେ ସେ ଜାଗାରେ ଦୁର୍ନୀତି ଆଜି ଫାଇଭ୍ ଟି ସ୍କୁଲରେ କ'ଣ ହେଉଛି ପାଣି ଗଳୁଛି ନିମ୍ନମାନର ଜିନିଷ ଦିଆହେଉଛି ତିନି ଡବଲ୍ ପଇସା ନିଆଯାଉଛି ଯେଉଁ ଷାଠିଏ ଲକ୍ଷ ପଚାଶ ଲକ୍ଷ ଟଙ୍କା ଖର୍ଚ୍ଚ ହେଉଛି ପ୍ରକୃତ ପକ୍ଷେ କୋଡ଼ିଏ ଲକ୍ଷ ଟଙ୍କା ଯାଉଛି ପାର୍ଟି ଫଣ୍ଡିଙ୍ଗ ସବୁ ପଇସା ପଳାଉଛି କୌଣସି ଜାଗାରେ କିଛି କାମ କରୁନି ତେଣୁ ଏଠି ଗୋଟେ ଟ୍ରାନ୍ସପାରେନ୍ସି କେଉଁଥିରେ ରହୁନି ତେଣୁ ଯେଉଁ ଆର୍ଟିଆଇ କର୍ମୀମାନେ এ এসব কথা আনি খুলাসা করছেন সেম অসল মুখা খোলি যা সে বর্তমানে আমরা আক্রোশমূলক মনোভাব রাখি কাহু মতো বোমিং করে এবং পরবর্তী সময় এসব কথা করেগলে দেখুন গোটে ধর্মশাড় মাায়ক সে পাঁচ একর জায়গা নিয়েছেন সরকারি জায়গা মাড়ি বসে বর্ষক দুই হাজার টঙ্কা দেবে অনত বর্ষক লিজ নেবে তা সরকারি পয়সা খরচ করে তারা করবে ইটা ভাটিকি তেমন সে কথা উঠেছিলি

গোটে মিছ প্রত্রুতি দি এবং গোটিয়ে বাস্তবতা কথা তাখানে কিছু নথা তেমন আমি সূচনা অধিকার কর্মী মানে আমি তো সবুলে আমি লাগি থাকে যেমন সমাজর দুর্নীতি হটব এবং কমিটি লোকলোচনক আসব কেউ মানে দুর্নীতি করুম কেউ কে পরিমাণ দুর্নীতি হল বা্তবতা ক্ষেত্রে বর্তমানে বিধানসভা চালু কি তেমন তথ্য বিধানসভার সত্য তথ্য মিলুনি তেমন বহু সময় আমি মিছ তথ্যবি দিয়া যাচ্ছে আটিয়ার তেমন যা ফল

বিজেপি ৰূপন মিলু নাই বুলি কি কয় যদি বিজেপি ৰূপন নমি থাকে তে মু যেতিয়া জেলে মোৰ ৰাজ্য সভাপতি শ্ৰীযুক্ত মনমোহন সামল যাই মই জেলে মোৰ যে মনোবল বঢ়াইছিল বা মতে সমবেদনা জনাইছিল তাহি থাকে বিজেপি ৰ মোৰ স্বীকৃতি মিলি থাকে যে নাই মই কাম কৰোঁ বুলি সেই আসি রাজ্য সভাপতি যাই সে পৌঁছালে আপনি যে বিজেপি তো মুজেপি অীর্ঘদিন ধর পঁচিশ বর্ষ ধর বিজেপি অপর এতদিন কাম কলে আপনার বিভিন্ন সরকার দেখুমেন আমারের দুর্নীতি কমুছে না দুর্নীতি দিনে দিনক দিন বড়ি বড়ি যাও কমু না কমি কমিটি কমিব গোটে মিথ্যা প্রত্রুতি বর্তমানে দেখুন গণতন্ত্রটা বর্তমানে কুয়ারে যাচ্ছে গণতন্ত্র বর্তমানে অধপতন ঘটুছে গোটেই ৰাজতন্ত্ৰ আকৌ যাওঁ গোটেই অফিচৰ ৰাজ ভৰিয়া চালিলে তে এই এতিয়া কেমি গণতন্ত্ৰ কৰিব তু আমি কেতিয়ণ আই কৰ্মী মানে আমি চাহুচু যে কেমিতি আমি যেতিয়া চেষ্টা কৰোঁ কণ কেমি হ'ব আমি ভিতৰত অনেকবি হজি গলে মতে থাক মানে ব'মিং কৰিলে এইথৰ জেলে পূৰলে তোমাৰ যা হ' আমি আমি বঞ্চি লে কাম কৰিব